เลิกงานมามื้อนี้ก็เมื่อยเมื่อยทุกคน เมื่อยแบบนี้สิเฮ็ดจั่งใดล่ะ คันบ่กินน้ำแก้เมื่อย ก็ได้จัดน้ำแก้เมื่อยไปเลยซะขวดหนึ่ง กินน้ำแก้เมื่อยแล้วก็สิไปหาเฮ็ดกับข้าวกินซั้นตั่ว กับข้าวของผมมื้อนี้ก็ได้กินตำบักแตงนี่ล่ะทุกคน นางก็บอกว่า โอ้ อิ่มแล้วเด้อ มื้อนี้บ่กินนำดอก ก็เลยว่า เออ บ่เป็นหยัง เดี๋ยวสิเฮ็ดกินเองดอก คิดอยากหั้นนะ บ่ได้กินโดนแล้ว ตำบักแตงกับทอดปลาทูดอกมื้อนี้ การเฮ็ดกับข้าวกับน้ำผมก็เฮ็ดเป็นหลายอย่างอยู่ดอกทุกคน แต่บ่ค่อยได้มีเวลาเฮ็ด มื้อนี้มีเวลาก็เลยอยากสิเฮ็ดกินแซ่บๆ นี่ล่ะ ประหยัดเงินไปนำ สิสิ้นเดือนแล้วก็เหมือนสิ้นใจแล้วเนาะ เงินก็เริ่มร่อยหรอแล้ว นับมื้อแล้วนับมื้ออีก มื้อใดน้อเงินสิออก ตำบักแตงผมก็สิได้ใส่กะปูดองนำ ใส่ปลาแดกนำเลยทุกคน ลืมบ่ได้เลยคือต่อนปลาแดก อู้ ถ้าขาดนี่คือบ่แซ่บเลย ปรุงแล้วก็ยั่วๆ แบบบ่ต้องซิมเลยล่ะ ผมนี่ตำกินหรูแล้วนั่นนะ ก็เลยบ่ต้องซิม ขวดใส่จานรอตั้งโต๊ะได้เลย อู้ เป็นจั่งใดหน้าตาเป็นตาแซ่บบ่ ตำแตงเสร็จแล้วก็สิมาทอดปลาทูกันต่อนี่ล่ะ ผมก็ได้ซื้อมาสองโตนั่นล่ะ ว่าสิให้นางกินนำ นางก็อิ่มหลายแล้ว ว่าซั้นกินบ่ไหว นางก็ได้ซื้อแนวกินเล่นไปซื่อๆ ผมก็บ่ค่อยหิวปานใดดอกล่ะวะ แต่กินไว้เดิกๆ หิวนี่สิหาหม่องกินยาก ทอดปลาทูไปนำก็ยกไปนำ โอ้ มือนี่บ่วางแก้วเลยเนาะ ทั้งกินทั้งเฮ็ดนั่นล่ะ แนวนี่ล่ะมันจั่งแซ่บ ก็แล้วๆ แล้วครับ กับข้าวแลงของผม ตำแตงกับทอดปลาทูสองโตก็มาเด้อพี่ๆ ทุกคน บาดนี้ กินเข้าไปคำแรกนี่บอกเลยว่า อู้ แซ่บคัก แบบบ่ได้ย่องเจ้าของเด้ แซ่บอีหลี หรือว่าน้ำแก้เมื่อยพอดีนำบ่ ขวดหนึ่งพอดีก่อนกินข้าว กับข้าวก็แซ่บ น้ำแก้เมื่อยก็พอดี เฮ็ดงานมาเมื่อยๆ นำ บาดนี้ โอ้ย เข้ากันดีคัก ก็แบบนี้ล่ะครับผม ชีวิตหนุ่มโรงงานเนาะ เลิกงานไปเฮ็ดงาน แลงมาก็กลับห้องมาใช้ชีวิตอยู่ห้องนี่ล่ะ บางมื้อก็เฮ็ดกับข้าวกินแหน่ บางมื้อก็ซื้อกินแหน่ ช่วงนี้ผมกับนางก็สิซื้อกินนั่นล่ะ เป็นส่วนหลาย กับข้าวบ่ค่อยได้เฮ็ด แต่ว่าหลังจากเดือนนี้ไป ผมกับนางก็สิกลับมาเฮ็ดกับข้าวกินอยู่ห้องนั่นล่ะ สิได้ประหยัดเงิน มีเงินเก็บหลายขึ้นนำ เอาไว้ใช้ยามจำเป็นขัดสนอีหลี จั่งสิบ่ได้หันหน้าหาไผ